배우 김선아, 청량한 봄날, 소념이 가득한 일상 패션으로 팬들을 사로잡았습니다. 11일, 인스타그램에 올라온 사진 속 그녀는 화이트 티셔츠에 넉넉한 청바지, 블루 니트 비니와 체인 목걸이로 감각적인 데일리룩을 완성했는데요. 만개한 벚꽃걸이, 상큼한 탄산음료 한 손에 들고 여유로운 미소까지 햇살 아래에서도 빛나는 피부와 분위기는 여전했습니다. 팬들은 이렇게 예쁠 일인가? 데일리룩도 완벽하다며 감탄을 쏟아냈죠. 한편 김선아는 최근 와이온 엔터테인먼트와 전속 계약을 체결하며 새로운 활동을 예고했습니다. 기대해주세요.